สวัสดีครับพี่น้อง ข้าวเริ่มออกรวงแล้ว นี่ บรรยากาศข้าวเริ่มออกรวงเขียว เดี๋ยวก็เหลืองเต็มท้องไร่ท้องนาครับผม ผักบุ้งตาหน่อยเก็บมาจากนาครับผม นี่ เก็บมาจากคันแทนา เอาไว้กินกับส้มตำครับผม แช่น้ำไว้มันจะได้ไม่เหี่ยว หลายคนถามว่าตาหน่อยเอากรวดน้ำมาห้อยไว้ ถือเคล็ดอีหยังบ่ บ่ได้ถือเคล็ดหยังครับผม อยากให้มันเสียงดังไหมพี่น้อง นี่ นี่มันมีบักกะโลงอยู่นี่ เวลาลมพัดกรวดน้ำ มันก็สิได้ดัง บักกะโลงก็สิได้ดังครับ บ่ได้ถือเคล็ดอีหยัง เห็นปะ เวลาลมพัด ลมพัด มันก็ดัง ตาหน่อยก็มัดใส่กับตัวตีมัน นี่ เวลาลมพัด มันก็ดังโก้งเล้งโก้งเล้ง เพราะว่ามีบักกะโลงครับผม บักกะโลงงัว บักกะโลงควายนะครับผม บ่ได้ถือเคล็ดอีหยังพี่น้อง แค่เอามามัดไว้ให้เกิดเสียงดังซื่อๆ พอลมตีกรวดน้ำมันก็สิดังแหม นะ ก็หายข้อสงสัยกันแล้วเนาะ ขยับเตาเข้ามาครับผม ทั้งที่จริงมีฮ่มอยู่ดอกพี่น้อง แต่ว่าฝนตกรินแพรว่าย้านฮ่มล่ม ก็เลยเอายกเตาเข้ามา เฮ็ดต้มไก่มื้อนี้ครับผม ควรน่ะ อุ้ย ต้มไว้โดนแล้วเด้นี่ ต้มไก่ ต้มไก่ เดี๋ยวสิปรุงแล้ว อ่ะ มา ตาหน่อยสิปรุงรสครับผม ปรุงรสก่อนนะครับ เห็นบ่ ตอนไก่ ต้มไก่บ้าน นี่ ต้มไก่บ้านกินเช้า อู้ ต้มใส่ข่า ใส่บักขามเปียกครับผม ต้มใส่หยังแน่ ก็ใส่หม้อนี่แหละครับผม ผงนัว รสดี น้ำปลา เพราะว่าตาหน่อยใส่เกลือไปแล้ว โอ้ย เหลียวเห็นบ่เนาะ เหลียวเห็นบ่ ไอมันขึ้นเนาะพี่น้อง เติมน้ำปลานิดนึงครับผม หยังลูก เรียบร้อย เสร็จเรียบร้อยครับผม เฮาก็ใส่ผัก ใส่ต้นหอมกับผักอีตู่พร้อมเด้อพี่น้อง ตาหน่อยใส่ผักอีตู่มันยังหอม ลางคนก็บ่ใส่ก็ได้ แต่ว่าต้มแบบบ้านๆ เฮาใส่ผักอีตู่นี่ โอ้ย หอม เสร็จเรียบร้อยกับต้มไก่ เห็นปะ โอ้ย ต้มไก่ ได้หนึ่งเมนูแล้ว อ่ะ อุ่นแกงหน่อไม้พี่น้อง ป้านวลแกงมาให้แต่มื้อคืน บ่ได้กินครับผม ก็สิมาอุ่น พี่นี่ พี่นี่ อย่า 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 อย่าสิมาดปานนั้น อย่า อย่า มันฮ้อนเด้นี่ ไฟเด้นี่ ไปล้างมือก่อนไป เดี๋ยว อุ่นแกงหน่อไม้ เดี๋ยวแพรว่าสิตำแจ่วกุ้งอีกพี่น้อง อุ้ย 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 บ่ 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 บ่เล่น บ่เล่น ธุจ่ายัง ธุจ่า เร็วๆ บ่เล่น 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 บ่เล่นหนู กุ้งฝอยพี่น้อง กุ้งฝอย กุ้งฝอย เดี๋ยวตำแจ่วกุ้ง ใส่ไส้ กุ้งเขาเจ้าใส่ไส้มาครับผม ากมีส่วนร่วม กินข้าวกินปลาเรียบร้อยหมดแล้วเด้อเน่ๆ พี่น้อง กินข้าว มื้อนี้เน่ๆ กินข้าวกับหยังลูก น้ ำ เออ น้ำนั่นล่ะ น้ำ อย่าไปเล่น เน่ๆ กินข้าวกับปลาดุกปิ้งครับผม กินกับข้าวเหนียวปลาดุกปิ้งด้วยนะ กินหลายคำเลยครับ กินเบิดเคิ่งโตพุ้นนะ ตื่นจะตี 5 บ่ทันได้นอนอยู่พี่น้อง มาตำแจ่วกุ้งครับ กุ้งฝอย กุ้งนาบ้านเฮานี่พี่น้อง ใส่ไส้ ใส่อันนั้นเนาะ ใส่ไส้อย่างเดียวล่ะ ส่วนกุ้ง ใส่พริกข้าวคั่ว เอามะกอกไปให้แม่ไป ฮะ กินเลย ผักบุ้งอะ ผักบุ้งกินเลย ถ้าหนูจะกินน่ะ ใส่บักกอกสุกพี่น้อง เอาอีกบ่ผักกอก ใส่หน่วยเดียวพอแล้ว ลูกเจ้าย่องผักเหรอ ใส่ชูรสนำพี่น้อง น้ำปลาร้าครับผม แขนเสื้อเปียกลูก หนาวเด้ หนาวเด้นี่ น้ำปลา บางคนเขาก็เอิ้นว่าป่นกุ้ง เอิ้นแจ่วกุ้ง ตำแจ่วกุ้ง กุ้งเต้นก็เฮ็ดคือกันก็ได้ แต่ว่าอันนี้กุ้งมันสดอยู่ แต่ว่ามันตายแล้ว แม่นมันบ่เต้น โคโยตี้ว่าซั่นเขาเจ้าว่า แม่นบ่ ซื้อมาแรกๆ มันเต้นอยู่เด้ ใส่ต้นหอมครับผม มันเต้นเมียมั้ง มันได้ซองปกติ เต้นเมียก็เศร้าหั่นตั๊ว เบิดเพลง เอา สิ ลุยน้ำนะพี่น้อง เออ กินน้ำด้วยได้เหรอ กินน้ำเหรอ ฮะ มันกินน้ำนี่น้ำชายนะ อ้าว มันน้ำชายนะ ฮะ มันน้ำชาย เอาน้ำกินนี่ โอ้ย มันน้ำชาย เอา นี่ตักเอา ตักเอา เออ มันน้ำชาย มันกินไม่ได้ดิ จะมาร้องให้พ่อทำไม จะมาร้องว่าพ่อทำไม จ้า เออ จ้า นี่พี่น้อง ได้แล้ว แจ่วกุ้ง สุดยอด โอเคครับผม เตรียมกับข้าวไว้ เดี๋ยวจั่งสิกิน เตรียมกับข้าวสำหรับตอนเช้าแซ่บๆ ไปพี่น้อง จั่งไปพ้อกันกินข้าวนำกันแซ่บๆ ครับผม ขอบบุญขอบคุณหลายๆ ที่ติดตาม ได้แจ่วกุ้ง ต้มไก่ อุ่นหน่อไม้ อุ่นแกงหน่อไม้ สวัสดีครับ